한글자막 by 한효정 한글자막 by 한효정 한글자막 by 한효정 혐정 56 너 나도 사랑하는 친구들 여기다가 좋은 사람은 파란색이지 어? 많이 했는데 아니 뭔 무지개가 이 위알리 그건 상관없었지 지금 좀 혼잣말 많아요 괜찮아요? 친해지지 않네 난 친해지지 않네 웃지마 알았어 알았어 무지개 너무 못생기지 않았냐? 여러분 네? 오늘 평소에 환경문제에 좀 관심이 있으실까요? 저 텀블러 쓰는 거 제가 애들한테 맨날 텀블러 쓰자고 숙소에서 만큼 그러면 카페 그런 거 먹을 때도 텀블러를 갖고 가서 써야지 숙소 있을 때만큼은 이 종이법 쓰기면 우리 그거 있잖아 빨래 봉지 제어로 가도 아 봉지를 열어봤어요 네 일회용 봉지를 열어봤어요 다 쓰고는 쓰레기 봉지로 쓰고 이거 천장 쓸지 몰랐어 네 진짜 오늘 천장도 모르고 열뒀어 1분 정도 남았죠? 지났다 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 끝 저 다 했어요 오케이 오케이 한 번 둘 다 보여주세요 다 한 번 갑시다 니 니 그가 했잖아 장난 지금 날아가냐 하지마 알았어 됐어 짠 오우 됐나? 응 응 응 응 응 응 응 자아! 뭔가... 잡았다. 잡았어. 잡았어. 잡았다. 잡았어. 자아! 숨겨. 아니 숨겨. 오! 좀 그래서 한 대. 어 나 반대로 줄었다. 얘가? 얘가 안 맺는데. 엣. 바보. 그 뒷눈이. 죄송합니다. 노래하지 마세요. 네? 어차피 노래를요? 갑자기요? 또 막상 깔아주면 못해요. 제가 그냥 하는데. 안 듣는 게 좋을지. 끝이에요? 끝이에요? 한 번씩 하자. 아니 아니. 내가 그게 앞쪽인데. 그래? 지금 내 거 망치려고. 팀에서 이런 거 잘할 거 같은 사람 있어요? 정원 언니. 정원요? 정원 언니 손재주가. 저희 잘 못했어요? 어 맞네. 저희 잘 못했죠 지금. 너무 잘 보인다. 싸늘하다. 야. 왜? 왜? 야 왜? 거꾸로 깼어. 야! 왜? 이게 앞. 앞면이 이렇게 들어갔는지. 언제부터 잘못된 거야? 너가 이렇게 끼고 있던데? 그때 초반부터. 아 이거 그냥 이렇게 해서. 야 하자. 앞뒤로 쓰면 되지. 원래 책 앞뒤로 쓰니까. 그래. 하다가. 아 너가 이렇게 줬는데. 그게 준 거 아니야. 이게 너무 좋다. 나한테 이렇게 줬어야지. 생질래요. 아이 친구. 아 나 만들었다. 아 됐다. 아 됐다. 자 여러분 오늘 만들어본 소감이 어떠신가요? 이게 버려진 종인데 저희가 써가지고 이게 재활용할 수 있는 거에 되게. 의미가 있었고. 받으신 분들 좀 잘 써주셨으면 좋겠습니다. 네. 재미있었어요. 기억에 남을 것 같아요. 야. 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 어. 아. 제 노트 받으신 분들은. 어. 앞에 조금 쓰다가 이게 좀 바뀔 수가 있어요. 그래도. 당황하지 마시고. 반대로 돌려서 써주시면. 저도 처음이라 잘 못 만들었지만. 여기가 앞이라서. 이렇게 넘겨서 쓰시면 돼요. 왼손잡이요. 왼손잡이요. 메인 페이지는 여기입니다. 함께해요. 브이허그 좋겠죠? 재밌겠죠? 두 분이 다 나온 거 알겠는데 그럼 한 시간이 지나겠지? 하루 종일 만들어볼까요? 할 수 있죠. 아이비티에는 누가예요? 김학영? 하경이 또 이런 거 잘 못하지 왜요? 그냥 어 좀 이상해질 것 같아요. 자고 일어나시나요? 감독님 오셨다. 너 뭐하냐? 장아주? 책 만들었어요. 이면지 버리지 마세요. 천장이 쓰는데요 천장이. 저희 한 경기 할 때마다 종이가 천장이 쓰여야 된대요. 저희 책 만들었어요. 잘 만들었죠? 먼저 만들었어요? 네. 짱이죠. 쫌쫌우네. 누구께 더 잘 만든 거 같아요? 나 무지개 좋아. 아아아아아아악 미안. 손으로 한 줄 알았는데? 제가 왼손잡이 형이 없네. 왼손잡이 형. 네. 언니 이거 왼손잡이 형. 근데 무지개 너무 힘들다. 제가 그리는데 10분 걸렸거든요. 저 하나 해주면 안 되나? 나도. 이벤트 참여해주세요. 뭔가 의미가 있었고 네. 감사합니다. 고맙습니다. K-R-V-O 갑자기. 아까 시킬 때까지. 하나 좀 보세요. 감사합니다. 국민하 dementors Specifically 하나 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 그래서